이번 시간에는 주요 알람에 대해 알아보겠습니다. 인버터의 이상 표시에는 크게 4가지가 있습니다. 첫 번째는 조작 패널에 의한 미스나 설정 미스를 메시지 표시하는 에러 메시지입니다. 이때 인버터는 출력을 차단하지 않습니다. 두 번째는 인버터가 출력을 차단하지 않지만 대책을 세우지 않으면 중고장이 발생할 수 있는 경보입니다. 세 번째는 인버터가 출력은 차단하지 않지만 고장 신호를 출력하는 경고장입니다.